งาม ไปยืนนำอาแก้วพุ่น อีหยังคือจับส่งไว้ตลอดบ่ตุ้ม หลุด บ่มีสะแอวบ่ ฮะ โอ้ย บ่มีสะแอว โอ้ ตุ้ม ตุ้ม เป็นจังได๋ล่ะ ส่งมันบ่พอดีบ่ โดย ฮะ บ่ดี ส่งบ่พอดี เกิบ อ้ายว่าจังหนึ่ง อ้ายว่านี่ เจ้าน่ะคนน้ำหนักบ่ค่อยสูงปานใดนะ แบบโตบ่สูงแล้วใส่เกิบสูงแม่นบ่ บ่ ฮะ เกิบตัวนั้นมันต่ำกว่าเกิบตัวนี้สูง น้องข้อยยืม น้องเจ้ายืม โดย ข้อยใส่เกิบ โอ้ น้องเจ้ายืมก็เลยใส่เกิบมานี่ คันอยู่ดนๆ เด้ คันสมมุติว่าจะอยู่ดนๆ น่ะ จังเมืออากวางมานำบ่ โดย ฮะ นำ มานำบ่ กราบสบายดี FC เบิดสู่คู่สู่คนเนาะพี่น้องเนาะ มื้อนี้เนาะ บิลลี่สิไปหาน้องตุ้มพี่น้องเอ้ยเนาะ น้องตุ้มเพิ่นมาซอยแม่เฮ็ดไฮ่อยู่พี้พี่น้องเอ้ยเนาะ อยู่บ้านเพิ่น จักออกไฮ่เลยหรือว่าจักมานอนอยู่นำแม่ ไปหาผัวเพิ่น ผัวเพิ่นว่าบ่อยู่พี่น้องเอ้ย ฝนก็ตก สบายดีแม่เฒ่า ไปไสแล้ว น้องตุ้มมาเฮ็ดไฮ่ซอยบ่ โดย โอ้ ไปทางไหนแล้ว โอ้ ไปไส อยู่ไส โอ้ อยู่ตารางหั่นบ่ โดย เอ้า บ่ได้ออกไปเฮ็ดไฮ่บ่ บ่ได้ออกไปเฮ็ดไฮ่บ่ ราชการมัน เออ ไปเวียก ใส่ผู้นั่งอยู่อู่น่ะบ่ ตุ้ม เออ เบิ่งพี่น้องเอ้ย เพิ่นกำลังมา นี่ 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 เพิ่นกำลังมาพุ่น ไปนั่งอยู่พุ่นพี่น้องเอ้ย เพิ่นกำลังมา เดี๋ยวย่างไปหาตุ้มก่อน ฝนตก โอ้ย พี่น้องเอ้ย ห่วย ไผนี่ แม่นน้องตุ้มอยู่บ่ สบายดี สบายดี ใส่ส่งผู้ใดแล้วนะฮะ บ่น้องตุ้ม เบิ่งอีหล่ะ หนีบไมค์ เออ เป็นอีหยังอายอีหยัง โอ้ แต่งตัวงาม ไปยืนนำอาแก้วพุ่น อีหยังคือจับส่งไว้ตลอดบ่ตุ้ม หลุด บ่มีสะแอวบ่ ฮะ โอ้ย บ่มีสะแอว โอ้ ตุ้ม ตุ้ม เป็นจังได๋ล่ะ ส่งมันบ่พอดีบ่ โดย ฮะ บ่ดี ส่งบ่พอดี ปะผัวมาพี้บ่ เขาว่าสาวตุ้มปะผัวแม่นบ่ จักมื้อจังสิได้เมือพุ่น จักมื้อจังสิเมือหาผัว เมือ มื้อยังไป ไปไส ไปไฮ่ โดย ยังหลายมื้ออยู่เนาะ ข้อยไปหาผัวเจ้าเมื่อวานนี่ ข้อยถามว่ากวางบ่คิดฮอดน้องตุ้มบ่ แล้วว่าลาวคากรีดยางไปบ่ได้แล้วว่า คันไปก็เวียดสิไล่ออกเลย ไปเปลี่ยน ไปเปลี่ยนไป ไปเปลี่ยนสิ้นไป ส่งมันหลวมพี่น้องเอ้ย โอ้ คือแล้ว มันนี่คือแล้ว คือแล้ว สบายดีแล้วบ่ มาเมื่อกี้นี่ สบายดีไหม สบายดี พี่น้องเอ้ย เอานั่งในอู่ก็ได้ เอานั่งในอู่ก็ได้อีหล่ะ สาวตุ้มบ้านห้วยหอกบ่ เอ้ย พี่น้องเอ้ยเนาะ ผู้ใดเลยไปฮับมาเมื่อวานนี่ อ้าย อ้ายเจ้า เนาะ อ้ายน้องตุ้มไปฮับมา มาซอยเวียกแม่เนาะ โดย บ่ได้ชวนผัวอยู่บ่ ชวนอยู่บ่ผัวเจ้า ชวนแล้ว ลาวว่าแนวใด เจ้าชวนลาวว่าแนวใด คาเวียกกรีดยาง คาเวียกกรีดยาง โดย คันไปก็เวียดสิออก เอาออกเลยเนาะ โดย เพิ่นก็เฮ็ดเวียกของเพิ่นก็บ่ติเพิ่นแหละพี่น้องเอ้ย จะบอกแม่เจ้าแล้วบอกว่าอากวางคากรีดยาง บอกแล้ว บอกแล้ว โดย เพิ่นบอกแล้วพี่น้องเอ้ย โอ้ ได้เสื้องาม ได้เสื้อไผ ใส่เสื้อไผน่ะ บ่ น้องตุ้ม น้องใส่เสื้อไผคืองามแท้ ใส่เสื้อน้อง เสื้อน้อง มื้ออื่นนี่เจ้าอยู่เฮือนอยู่บ่ มื้ออื่นนี่ มื้ออื่นไปไฮ่ จักโมงมา มา 3 โมง 3-4 โมงบ่ โดย ไกล ไกลบ่ ย่างไปบ่ เออ ย่างไป ย่างไปเบิดเฮือนนี่แหละ โดย เจ้ายังบ่เมื่อยบ่ ฮะ บ่เมื่อย โดย โอ้ แต่ข้าบ่อยู่นำผัวนี่เป็นผู้สาวเด้อ น้องตุ้มนี่ เออ พี่น้องเอ้ยเนาะ ไปหลิ้นไปลูกไป โอ้ย พากันหุ่มอยู่เนาะ เด็กน้อยเจ้านี่ อ้ายบ่มีขนมมาฝากลูกมื้อนี้ น้องตุ้ม มาอยู่บ้านนี่หมู่หลายแน่เนาะ อยู่บ้านนี่เนาะ แม่เจ้าเฮ็ดไฮ่จักท่งปีนี้ล่ะ ปลูกข้าว หนึ่ง ท่งหนึ่ง ของเจ้าก็ท่งหนึ่งบ่ อยู่พุ้นเฮ็ดอยู่ โดย สองผัวเมียเพิ่นปลูกข้าวพี่น้องเอ้ย ปลูกข้าวไฮ่เด้ อยากอยู่บ่ข้าวเปียก ฮะ อยาก อยากบ่ โดย เออ เอ้า ฮิฮิ เพราะว่าพี่น้องเอ้ย น้องตุ้ม อยากกินข้าวเปียก มื้ออื่นบ่ มื้ออื่นจั่งกินก็ได้เนาะ มื้อนี้เดี๋ยวย่านน้องตุ้มคาเวียกอยู่พี่น้องเอ้ย เดี๋ยวเพิ่นจั่งสิไป อันนี้เพิ่นนี่ได้นี่ บิลลี่ก็มาพอดี มาสามสี่คนพี่น้องเอ้ย มื้อนี้ มื้ออื่นจั่งกินเนาะ ข้าวเปียกเนาะ เบรกมันลง เป็นหยังพ่อ รถนี่เป็นหยัง รถบ่มีเบรกจ้ะ บ่มีเบรก เฮ็ดได้บัดนี้ เอามัดนี่ย่านมันตับ โอ้ เหล็กลวดมัดเอาบ่ ใช้บ่ได้เลย ลืมซื้อยาตุ้ยให้นะ เบรกมันมุดนี่แล้ว ย่านเล็กน้อยย่านมันตก โอ้ ได้มัดเอาอีก โอ้ รถมูลแม่นบ่คันนี้ แม่นมูล คันเก่า คันเดียวอยู่เฮือนนี่เนาะ มูล ไปแต่ละเทื่อไปหาลูกอะ ยืมรถเขาไปบ่ ยืมรถเขาไป รถมีบ่ได้ รถบ่มีเบรกเนี่ยก็โทรสัญญาณเลย ไหลเลยเนาะ เบรกก็บ่มีเนาะ ไหลไปเลย ไฟตาไฟหยังก็บ่มี เบาะหยังก็หักเบิดพี่น้องเอ้ย บ่มีหยังเลยนะ มีแต่จักรอย่างเดียว น้องตุ้ม ซื้อเกิบใหม่บ่นี่น้องตุ้ม เกิบน้อง ฮะ เกิบน้อง เกิบน้อง เกิบน้องเจ้า โดย เกิบเจ้าได้สละ เอ้า เกิบเพิ่นคือถิ่มละแงงหั่น เออ เอา ขอบใจ ขอบใจพ่อเฒ่า บ่ เกิบเจ้าเอาใช้ เอามาเบิ่งดู เอามาวางใกล้ๆกันดู เกิบเจ้าอะ เป็นได้ใด ได้แล้ว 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 อ้าย เออ ถืกขี้ ฮะ ถืกขี้งัว ขี้งัว ก็เลยบ่ใส่ โดย โอ้ อ่ะ นั่ง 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 น้องล่ะ เออ เอาเลย ได้แล้ว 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 อ่ะ นั่ง นั่ง ได้แล้ว ได้แล้ว บ่ นั่ง บ่กินปานใด บักนี่ เกิบ อ้ายว่าจั่งหนึ่ง อ้ายว่านี่ เจ้าน่ะคนน้ำหนักบ่ค่อยสูงปานใดนะ แบบโตบ่สูง แล้วใส่เกิบสูงแม่นบ่ บ่ ฮะ เกิบตัวนั้นมันต่ำ ว่าเกิบตัวนี้สูง ก็เลยใส่เกิบน้องบ่ บ่ ข้อยยืมมันเล่น ฮะ น้องข้อยยืม น้องเจ้ายืม โดย ข้อยใส่เกิบ โอ้ น้องเจ้ายืมก็เลยใส่เกิบมานี่ โดย คันอยู่ดนๆเด้ คันสมมุติว่าจะอยู่ดนๆเนี่ย จั่งเมืออากวางมานำบ่ โดย ฮะ นำ มานำบ่ โดย อ่ะ ลอง เอาตุ้ม ลองอยู่ประมาณสัก 2-3 ทิศมึงดู แบบบ่ต้องโทรหาอากวางสินะ อากวางแล้วสิมานำเจ้าบ่ เรามานำ มานำบ่ โดย อันนี้จักมื้อแหละ ตั้งแต่มานี่ สองมื้อนี่บ่ โดย สองมื้อนี้ สองมื้อนี้ โดย คันว่าสองมื้อนี้ก็ประมาณอาทิตย์หนึ่งพุ้นแหละจะอยู่เนาะ เพื่อสิแล้วเนาะ โดย ข้อยถามอากวาง อากวาง จะนอนผู้เดียวจะบ่คิดฮอดอาตุ้มบ่ ลาวว่าคิดฮอดดู ลาวว่า หากไปบ่ได้ เฒ่าแก่เวียดสิไล่ออก ลาวว่ากรีดยางพารา เขาบ่เอาเนาะเจ้าเนาะ เฮ็ดกรีดยางพาราเนาะน้องตุ้มเนาะ เอา เอาบ่ ใช่ อากวางว่าเขาบ่เอา อากวางว่า ก็คิดว่า ฮะ คิดบ่เป็น เขาเอา คิดบ่เป็น เออ น้องตุ้มคิดบ่เป็น โดย เขาก็เลยบ่เอา โดย คือบ่เฮียนซะ คือบ่เฮียนให้มันเป็น อยากเฮียน ฮะ บ่ตุ้ม เจ้าคือบ่เฮียนให้มันเป็นล่ะ เฮียน แต่มันบ่เป็น โดย กินมื้อละ 8 เม็ดหาย มื้ออื่นกินข้าวเปียกเนาะ มื้ออื่นเนาะ กินบ่ข้าวเปียกมื้ออื่น มื้ออื่นไปไฮ่ ฮะ ไปไฮ่ มื้ออื่นไปไฮ่ เจ้าจะกินมื้อนี้บ่ กินบ่ เจ้าบ่คาเวียกบ่ บ่น้องตุ้ม เจ้าบ่คาเวียกบ่อีหล่ะ อ๋อ มันไปลวก เออ มื้อนี้เจ้ายังคาเวียกอยู่ น่ะ ก็เป็นมื้ออื่นซะ มื้ออื่นตอนแลงๆ พอดี ให้เอาแก้วซื้อข้าวเปียกมาให้กะซะมื้ออื่นกะ บ่ซั้นก็เจ้าไปนั่งกินอยู่ฮ้าน โอ้ ไปนั่งกินอยู่ฮ้านนี่เนาะ อากวางก็บ่ได้มา โอ้ เมียกินผู้เดียวแหละ สาวบ้านอิหยังก็บ้านไม่ออก สาวตุ้มพี่น้องเอ้ย ม่วนอยู่บ่ มาบ้านดนๆ เทื่อนึง ม่วน ม่วนบ่ คันนอนอยู่พี้ก็ค่ำๆ มาก็จุ่มๆ และเจ้าอยู่เนาะ หมู่เขาหลายเด้พี่น้องเอ้ย อยู่บ้านนี่ ช่วงนี้เขาเจ้าร่อนคำอยู่บ้าน อยู่บ้านเจ้านี่เขาก็ยังร่อนอยู่บ่ ฮ้อนคำนะ ยังร่อน เขาไปเฮ็ดไฮ่ เขาไปเฮ็ดไฮ่แล้ว เนาะ มันบ่ค่อยได้เนาะเขาเจ้าเนาะ มันได้หน่อยเนาะ เนาะ มันบ่ค่อยมีบ่แม่เฒ่า คำเขาร่อนก็ได้อยู่บ่ โอ้ ได้หน่อย ได้หน่อย พุ้นเอาไปผ่าหมากมี่มาเบิ่งพี่น้องเอ้ย มันสุกแล้วบ่หมากมี่เจ้านะ สุกแล้ว สุกแล้ว โอ้ กินเจ้ากิน ชุเฮาบ่ค่อยกินปานใดหมากมี่นี่ คันหมากทุเรียนน่ะคืออยู่ หมากหนามๆ แบบนี้เหนียวๆ ติดมือนี่บ่ปานใด เป็นเอาไก่พุ่นน่ะ เป็นคำเลยเดี๋ยวนี้ บ่ คือบ่เห็นมีคนไปฮ้อนซะ โอ้ คนไปขวดตลอดเลย เขาได้บ่ มื้อนี้นะ คนเวียด คนไทย นั่นคนจีน พี่น้องจะขายอะไรอยู่แต่ลูกเขาวางลูกไข่ ลูกไข่ อ้ายจะมาหรือบ่ตุ้ม บ่มาเลย บ่มาเลยบ่ อ้ายเพิ่นบ่มาซ้ำพี่น้องเอ้ย อิหยังเด้ คือเฮ็ดชะม้อยชะม้อย คิดฮอดไอ้กวางบ่ บ่ เออ หากะมาสองมื้อหนึ่งบ่ คิดฮอดไอ้กวางเลย เออ สองมื้อหนึ่งอดเอา เดี๋ยวก็เมือแหละ บัดตอนอยู่พุ้นบัด คัน บ่ตุ้ม บัดตอนอยู่พุ้นบ่คิดฮอดอยู่พี้บ่ บัดมาพี้เลยคิดฮอดพุ้นบ่ อ้าว เว้าถืกคอมันหัวพี่น้องเอ้ย น้องตุ้ม น้องตุ้ม คันกะว่ามาอยู่นำพ่อนำแม่เลยนี่ อยู่ได้อยู่บ่ ฮะ อยู่ได้อยู่บ่ บ่ บ่ลองชวนผัวลงมาหาอยู่หากินแถวนี้เบิ่ง มาหาร่อนคำแถวนี้นะ แต่ละมื้อเอากระทะไปเลาะร่อนคำกับผัว มันว่าบ่ได้เด้ บางเทื่อถืกบ่อนมีเจ้าก็ได้เด้ น้องเพิ่นมา อีหล่า ลูก ประเภทสบายดี มาแต่ไสเด้พวกนี้ สบายดี มาแต่ไสอะนะ มาแต่หาเห็ด ฮะ หาเห็ด หาเห็ด ได้บ่เห็ด ได้สอง มีอยู่บ้านเจ้านี่เขาหาเห็ดได้หลายบ่ หลาย ใช่แหละ หมดเขาขายแล้ว เขาขายหมดแล้ว โอ้ อ้ายมาบ่ทันได้เนาะ น้องข่อยก็ได้ เขาไปขายแล้ว อ้าว มาบ่ถืกจังหวะอีกแล้ว เห็ดหยัง เขาไปขาย เห็ดหยังล่ะ เห็ดปวกบ่ เห็ดตาบบ่ นะ แล้วซ้ำบ่ได้ซ้ำพี่น้องเอ้ยเนาะ มาบ่ทัน บ่ถืกจังหวะเห็ดตาบ เออ เขาได้ตลอดบ่อยู่บ้านเจ้านี่ ได้ ได้ตลอด อยู่บ้านอากวางตั้งแต่เจ้าไปอยู่เจ้าเคยไปหาอยู่บ่ บ่ บ่ได้ไป ไม่ไป เขาขายแพงบ่ อยู่พี้เห็ดปวก ขาย ถุงหนึ่งจักพันเขาขาย 10 พัน 20 พัน ถุง 10 พัน 10 พัน 20 พัน โอ้ย บ่มีคนได้บ่เนาะ เห็ดปวกเนี่ยเนาะ อยากแกงเด้เนาะ น้องขายแล้ว น้องเจ้าขายแล้ว แต่เช้านี้บ่เขาได้ล่ะ บ่ วังหันนี่ นะ เอาไก่นี่ ช่วงวังอ้ายสิมานี่บ่ นะ โอ้ พี่น้องเอ้ยเนาะ แสดงว่าเขาหลายคนได้เห็ดปวกเนาะ เห็ดปวกออกเนาะ เจ้าก็แกงเป็นบ่เห็ดปวก ฮะ เป็น น้องเจ้าได้เห็ดแล้วบ่ได้จงไว้แกงเลยบ่ น้องเขาเอ็ดขาย เอาไปขายมาเลยบ่ ผู้ใดได้นะ ผู้ชายนะ ผู้ชาย เออ ผู้ชายได้ บักหล้า เบิดแล้วบ่เห็ดนะ ใช่แล้ว ไปใช่แล้วพี่น้อง บ่ได้อีกบ่เห็ดน่ะล่ะ หมด ขาย หมดขายแล้วพี่น้องเอ้ย ว่าไปหาอีกเนาะ บางเทื่อออกเห็นอีกบ่จัก มันออกหลายเนาะ หลายคนได้เห็ดได้ ไอ้เห็นมากเห็นหลายคนพี่น้องเอ้ย นี่แหละอยู่บ้านน้องตุ้มก็เงียบสงบดีพี่น้องเอ้ยเนาะ บ้านอากวางให้เงียบกว่านี้ บ้านอากวางกะ เจ้าได้เล่นแต่นำเฮือนไอ้แหล่หลังเดียวแหละเนาะ อยู่หั่นเนาะ นี่แหละเห็ดตัวนี้ ใช่เบิ่ง โอ้ เห็ดตาบ หน่วยหนึ่งนี่สองอันเนี่ย โชค โอ้ คันได้ถุงละลายก็ เออ ไปขายได้เรื่องอยู่ดอก ใช่ อันนั้นหมู่น้อยๆ ให้ไปหา ไปหาเท่านี้ยังไง เห็ดออกหลายได้ซั่นเนาะ มันก็เข้าทายน้องปลา เออ แบ้นี่ผู้ใดเป็นเจ้าของ มันก็อยู่นั่นแหละ มันอยู่ภาค เขาเฮ็ดอันเฮ็ด น้องปลาน่ะบ่ เออ เออ มันแหละ ที่เจ้าเลี้ยงแบ้ให้เขาเนาะ โอ้ นี่คอกแบ้ เขาคิดว่าแบ้พวกเจ้าเอง เขาไล่แนวใดน้องตุ้ม เลี้ยงแบ้ บ่ตุ้ม เลี้ยง ได้ลูกบ่ ได้ลูกแล้วเขาให้ตัวหนึ่งบ่ ปันกัน คันได้ลูกสองตัวแล้วให้เจ้าตัวหนึ่ง เสียตัวหนึ่งจะเขาเอาแบ้เอาเลย เขาอัดเลย เออ คันเสียแบ้เขาเสียแหละเขาเอาเลย เอาของเฮานะ ได้จักโตแล้วแบ้นี่พวกเจ้าเลี้ยงนี่ บ่มีเลย ยังบ่ได้ ได้ตัวหนึ่ง ได้ตัวหนึ่งจะมันเสียตัวหนึ่งจะเขาเอาอีก เบิ่งแล้วก็มันเสียเลย ได้ตัวหนึ่งก็เสียตัวหนึ่ง ป้า เดี๋ยวๆ จุดเล็กน้อย จุดเอามาแต่หาหน่อไม้บ่ หรือมาแต่หาเห็ดปวกพุ้นพี่น้องเอ้ย พากันปีนฮั้วมาเลยพุ้น พุ้น ป๊าดโธ่ พุ้น มีการเต้นอีกแล้วเพิ่นได๋ มีการเต้นอีกเพิ่น โอ้ย เด็กน้อยอยู่บ้านนี่ม่วนเนาะ เข้าไปบัดนี้เนาะ ไปหาเห็ดหาฮอนมา แล้วตุ้ม ตอนยังน้อยเจ้าก็ไปเป็นกลุ่มเป็นกลุ่มแบบนี้บ่ล่ะ โดย ฮะ ไปเป็นกลุ่มแบบนี้บ่ โดย สองสามมื้อเนี่ย สองสามมื้อ ทำไมเมื่ออยู่นี่ก็ ถาม ตุ้ม ตุ้มถามเขาดูภาษาเจ้าเนาะพี่ ถามเขาดู น้องข้อย ได้บ่เห็ดนี่ เอาน้องเจ้าบ่ โดย เบิ่งดูหาได้บ่เห็ดนี่ มีหยังได้บ่เห็ดนะฮัม นั่นๆๆ เด็กน้อยจุดนั่นได้เห็ดผู้อยู่เทิงผู้ เสื้อสีเหลืองนะ บ่แม่นน้องเจ้าบ่ เสื้อสีเหลืองแล่นไปพุ้นนะ น้องข้อย เอามันได้เห็ดนะฮะ ได้บ่น้องตุ้ม บ่ได้ ได้หยังอะ หน่อไม้ หน่อไม้ โอ้ พี่น้องเอ้ย ได้หน่อไม้ กินหมากมี่ขนาดเนาะ ป๊าด ตั้งหน้าตั้งตากินขนาดผู้กินกันพี่น้องเอ้ย อันนี้เพิ่นเลี้ยงแบ้ให้เขาพี่น้องเอ้ยเนาะ แบ้ของแบ้นี่บ่แม่นแบ้เขาเจ้าเองนะ เขาเจ้าเลี้ยงให้คนอยู่บ้านนี่ ซึ่งออกตัวหนึ่งมันบ่น้องตุ้ม โดย ออกสองโตปันกันคนละโตมันบ่ลูกมัน โดย อยู่บ้านนี่ก็เหมาะอยู่พี่น้องเอ้ยเนาะ เขาเจ้าเลี้ยงแบ้เลี้ยงหยังเป็นป่า คันพ่อให้อยู่ดนๆ ได้ซะ สมมุติว่าพ่อยังบ่ทันให้เมือได้ซะ สิอยู่อยู่บ่ หาน้องตุ้ม เมือ เมือบ่ คิดฮอดผู้บ่าวบ่ คิดฮอดผู้บ่าวกวางบ่อีหล่ะ แหม ยิ้ม คิดฮอด เมือเฮ็ดไฮ่อยู่เฮือนค่ะ เมือเฮ็ดไฮ่อยู่เฮือนผัว โดย ปะผัวอยู่ผู้เดียว อีตนผัวได้เนาะ พี่น้องเอ้ย น้องตุ้มเพิ่นเด้อ บ่ น้องตุ้ม คือสมมุติเจ้ามาแนวนี้อะ ธรรมดามันนี่ เจ้าต้องได้บอกพ่อแม่อากวางอยู่บ่ หรือว่าบอกแต่อากวางก็พอ บอกพ่อลาวอยู่บ่ โดย บอกบ่ บอก เขาก็สิได้บ่หาเนาะว่าลูกไผไปไสเนาะ โดย มันเตี้ย เตี้ย เตี้ยนี่แปลว่าหยัง เห็ด เห็ด เป็นหยังน้องตุ้มเฮ็ดคืออายเลยเหรอ เป็นหยังอีหล่ะฮึ บ่ มาอยู่บ้านพัดอาย ไว้อยู่พุ้นพัดบ่อาย เตี้ย คันเขาได้เนาะ ส่ำนี้นี่สิซื้อไว้อยู่พี่น้องเอ้ยเนาะ ถุงหนึ่ง 10 20 พัน มื้ออื่นจั่งสิซื้อข้าวเปียกมาให้น้องกิน มื้อนี้ลาวก็คาเวียกอยู่พี่น้องเอ้ยเนาะ น้องตุ้ม มื้ออื่นก็ยังออกไปไฮ่ตอนช่วงแลงๆ พุ้นแหละ จั่งสิได้เข้ามา อีหล่ะ อยู่ภาคเซเบื้องพุ้นนะ มีเฮือนจักหลัง อ้ายก็เคยข้ามไปแต่บ่ได้สังเกตเบิ่ง มีเฮือนจักหลังอยู่พุ้น สี่ สี่หลังหนึ่งบ่ อยู่ภาคเซเฮือนสี่หลังพี่น้องเอ้ยเนาะ อยู่ภาคพุ้นน่ะดินเจ้าแน่เนาะ ดินพ่อเจ้าเนาะ แม่นบ่น้องตุ้ม สอง ดินพ่อเจ้าบ่ เนาะ แม่นบ่ รู้สึกว่าเพิ่นใส่เกิบนี่แล้วเพิ่นสูงขึ้นมาแน่น้อยหนึ่ง คันใส่เกิบอันนั้นแหละเตี้ย ก็เลยใส่เกิบน้อง น้องให้ใส่ น้องให้ใส่ น้องให้ใส่เกิบ มื้อนี้ตอนแลงสิไปไสพวกเจ้าตอนแลง ไปไฮ่ ไปไฮ่บ่ โดย มื้อนี้ได้ มื้อนี้ บ่ ไปรวม ไปรวมอีกบ่ โดย เอา คันซั้นกะเดี๋ยวอ้ายสิออกไปเวียกก่อนเด้อซะเด้อ โดย เดี๋ยวมื้ออื่นตอนแลงๆ พุ้นแหละ จะมาพุ้นแหละ คันมาแวะได้ซื้อข้าวเปียกมาฝาก บ่ซั้นก็สิพาออกไปกินข้าวเปียกอยู่นอก โดย เด้อ เดี๋ยวอ้ายกลับก่อนเด้อ โดย เป็นหยังเด้ คือมือลอยๆ เมาเหล้าบ่ เอา สบายดีน้องตุ้ม อ้ายกลับก่อน สบายดี สบายดี